창문형 에어컨 이런 분들 쓰지 마세요. 먼저 말 많은 소음 73dB이 청소기 수준인데 53dB이면 사람들 대화하는 정도 소리라 충분히 거슬릴 수 있어요. 잘 때는 저소음 모드로 틀어놓고 자는데 그만큼 에어컨 성능도 약해지는 건 아셔야 됩니다. 다음, 이거 달기 전엔 생각도 못했던 건데 블라인드는 당연히 안 되고 이게 튀어나와 있어서 암막 커튼도 완벽 차단이 안 됩니다. 뱀파이어 같은 와이프의 최고 불만사항이었어요. 그리고 환기, 에어컨 설치한 쪽 창문은 못 쓴다고 보면 되고 반대 창문도 반만 열 수 있어요. 그 외에도 비 올 때 어떡하냐, 벌레 안 들어오냐 말들이 많은데 저희는 매년 장마 때 문제없이 썼어요. 그리고 이 검은 거 꽉 낀가나서 벌레 들어온 적도 없습니다. 또 물은 어떻게 빼요 물어보시는데 이게 배수구멍 같은 게 있어도 자가 증발식이라 기사님이 뺄 필요 없다 하시더라고요. 넓은 집 사시는 분들은 이게 작은 방 서브용이지 방에 단다고 거실까지 절대 안 시원해집니다. 딱 원룸이나 18평 투룸까지가 맥시멈이에요. 창문형 에어컨 상황 여의치 않은 분들한테 정말 베스트입니다. 저는 무조건 돌아가도 다시 써요. 끝.